านกันนะ มื้ออื่นสิไปตัดฟืนบ่มื้อ คืนนี้คือว่าฝนตกอยู่แต่ว่าบ่แฮง คืนนี้ฝนตกอยู่แต่บ่แฮง โอ้ย ตกก็พอนิดๆ นะ กราบสบายดีเด้อ พ่อแม่พี่น้องทั้งฝั่งลาวฝั่งไทยทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทงอีกแล้วเนาะ พ่อแม่พี่น้อง มื้อนี้ทางน้องทงก็มาทางเตาถ่านเนาะ พ่อแม่พี่น้องเนาะ มื้อนี้ก็มาหาทางแม่เฒ่า พ่อแม่พี่น้องเอ้ย มาหามาหลิ้นนำลาวเนาะ พ่อแม่พี่น้องเนาะ ลาวเฮ็ดหยังอยู่เด้เนาะ อยู่เตาถ่าน พ่อแม่พี่น้องเอ้ย พอดีทางน้องทงก็แวะมาทางเตาถ่าน ก็เลยแวะหลิ้นนำแม่เฒ่าเนาะ โอ้ อันนี้ก็ทางป้านางลาวก็ขวัดถ่านเนาะ พ่อแม่พี่น้องเนาะ โอ้ ลาวขวัดถ่านเนาะ ทางป้านางลาวก็ได้ กำลังเก็บอยู่ บ่รู้ว่าจั่งใดเนาะ โอ้ กำลังเก็บอยู่ สามสี่สอบพุ้นเนาะ ลาวไปตั้งไว้พุ้น โอ้ ยังหลายเติบเนาะ ถ่านป้านางลาวก็ ตัวนี้ก็ลาวขวัดออกมานี่ ช่วงนี้ก็ยังขายถ่านบ่ค่อยได้เนาะ พ่อแม่พี่น้อง แม่เฒ่าก็ขวัดมาอีกแล้วบาดนี้ โอ้ โต โอ้ เอา สบายดีเด้อ แม่เฒ่าปานนา สบายดี ขวัดถ่านเนาะมื้อนี้ ขวัดถ่าน บ่ได้ไปตัดบ่มื้อนี้ แม่เฒ่า บ่ได้ไปตัดฟืนบ่ เบิ่งมืด มืด มืดมาเนาะ มืดฝนกัน สบายดี เก็บได้จักสอบเลย ถ่านกันนะ มื้ออื่นสิไปตัดฟืนบ่มื้อ คืนนี้คือว่าฝนตกอยู่แต่ว่าบ่แฮง คืนนี้ฝนตกอยู่แต่บ่แฮง โอ้ย ตกก็พอนิดๆ นะ น้องแหล่เพิ่นไปไสเด้เนาะ บ่เห็นเพิ่น เมื่อวาน แม่โทรหาก็บ่เห็น จะไปมืด มืดจริงๆ ไปตรงนี้นะ ลูกนี่เนาะ ลูกจะเอาเฮาได้ เรื่องการมันก็ ขายเท่าใดซะถ่านเดี๋ยวนี้แม่เฒ่า ฮะ ถ่านขายเท่าใดซะ ถ่าน โอ้ย 35 คือเก่าเนาะ ฮะ 35 37 35 37 37 ตัดฟืนได้หลายเติบแล้วบ่ ไหนก็แล้วแต่ กูมีได้ที่ขึ้นเนี่ย ที่เป็นจำนวนจันทร์ แม่จะไปเอาค่ะ มื้ออื่นไปเอาฟืนบ่ สิเอาล้อไปยู้เอาบ่ บ่เลย ต้องมาใช้เหรอ ให้ จะเลยมา จะเลยมูสิโน ให้ลุงแลลาวขับรถไถ มันทางนี่ ว่านี่ใช้ดอกล้อนี่ กับงาน วานนี่ก็ไปตัดวานนี่ ใช้ดอกคือล้อนี่ ขี่บนคือใช้รถแค่สองคน กินข้าวกับหยังมื้อเช้านี่ซะแม่เฒ่า นี่ บ่มีแนวกิน ตามใจกิน กินไปเนาะ กินไป เนียนบักมี่กินเนาะ บ่ได้เนียนบักมี่กินบ่ มื้อนี้แดดบ่แฮงปานใดเนาะ ไคแน่ คือว่าครึ้มฝนนะ แดดบ่มีดอก น้ำปลามันคือเห็นหุงบ่ แต่ว่านี่ยังเห็นหุง ไอ้คือร้อนค่ะ อย่างที่นั่งเวลาเขาเรียกร้อน ได้ร้อนนะ น้อยก็ได้ โอ้ ขวดใกล้สิเบิดแล้วเนาะ ไอ้ทีนี้ก็ได้ ก็ได้ฮอด 10 บ่ทันละได้ฮอด 10 สอบซ้ำ ขวดจนสิเบิดเลย โอ้ อันนี้บ่แม่นไหม้เบิดแล้วบ่ อันนี้แม่เฒ่า ไหม้เบิดบ่ อันนี้นะ มันคันไหม้ดอก โอ้ นี่สิไปบ่ สามสอง แค่นั้นไม้น้อยเลย ไม้หนึ่งก็มาหื้อลำบากแน่น่ะ พูดยังไงนี่น้อย น้อยอยู่ มันสิไปหาเนี่ยก็ไม้น้อยทีนี้ ก็งามอยู่เด้ ถ่านกันเนาะ ก็งามอยู่ถ่าน ใช่ งาม ยังเลี้ยวไปก็เลยไปหาตัดอีกว่า หาก็ได้สี่สอบบ่นี่ ห้า สี่ ห้า สี่ห้าสอบนี่แหละ ประมาณนี้เนาะ ประมาณนี้ มื้ออื่นพุ้นแหล้วเนาะ จึงได้ไปตัด มื้อนี้ขวดถ่านแล้วก็พักผ่อน มื้อนี้พักผ่อนไปก่อน ก่อนฝนตกเลย เบิ่งมืดฝนอยู่เนาะ คือฝนสิตกนี่ เดี๋ยวไปขอพายุมา ตกนี้ อ่ะ เดี๋ยวไปหาทางป้านางก่อนบัดนี้ โอ้ ป้านางเราก็กำลังเก็บถ่านอยู่ เอา ป้านาง สบายดีป้านาง โอ้ย สบายดี โอ้ ทางนี้ก็เก็บถ่าน ได้จักสอบแล้วป้านาง เก็บถ่านนะ ได้สี่สอบ โอ้ ฝนตกแล้วก็หาแต่ขวด ทางบนเรากองพื้นเนาะ เข้าป่าบ่ได้ มันภาพมืดภาพมัวอยู่ มืดครึ้มคือฝนสิตกเลยเนาะป้านาง แม่น อ๋อ เขาว่าบ่าย 3 เด้ฝนสิตก บ่ เขาประกาศบ่ เบิ่งในโทรศัพท์เด้ เบิ่งในโทรศัพท์ ยามนี้ยามฝนแล้ว ถ้าอยู่ร้อน เขาเรียกว่าพลุร้อน วิดยามหนาวเพิ่นว่า วิดยามหนาวเพิ่นเป็นยามฝนเนาะ ยามแล้งยามใดวะ แล้งเดือน 4 เดือน 5 ยาม เดือนนั้นน่ะ ยามดำนาแล้วเนาะ บ่ แม่นบ่ป้านาง ดำนาแล้วก็เดือนหนาว ก็มันก็หนาวดำนา บ่ ฝนรินมันก็หนาว มันสิแล้งเนี่ยได้ฝนรินเนี่ย เขาดำนาหรือว่าตกกล้าสังแล้วพุ้นแหล้วเนาะ จังยามฮ้อน ยามแล้ง ฝนตกรินแล้ว เย็นแล้วก็เก็บค่อยขวดไปทีละเล็กทีละน้อย ก้อนใหญ่อยู่เด้เนาะป้านาง ก็บ่ใหญ่ปานใด พื้นบ่ใหญ่ ก้อนใหญ่แบบนี้ก็ยังบ่มีไผสนใจอยู่บ่ พื้นถ่านป้านางนี่ เอาไว้นี่แหละ ขายเดือน 6 เตาถ่านแถวนี่นะ เหลือไปแล้วเนาะ กองในเฮือนน่ะเต็มอยู่ อ่ะ กองอยู่ในเฮือนบ่เต็มอยู่ อยู่หน้าบ้านเต็มอยู่ เอาขายเดือน 6 ขายเดือน 6 แต่ว่าตอนนี้บ่อยากบ่ เดี๋ยวนี้อดเอา อดเอา อดได้อยู่บ่ป้านาง ตอนนี้อดเอา บ่ขาย บ่ขาย บ่กิน ได้สาวมันบ่ได้ขายก็เว้าไปสิล่ะเนาะ จำศีลคือหยัง จำศีลคือกบ จำศีลคือกบ อดกินอดหยังเนาะ กบก็ได้ เขาเบ้า ยามฝนจั่งออกมากินติ เออ ยามฝนสิออกมากินแมงเม่า เออ เว้าไปนี่แหละโธ่ ที่จริงแล้วก็ห้วย ไผสิบ่อยากขายเด้ จำศีลได้คือกบจะคืออยู่ดอก น่ะ บ่ทุกข์ก็ อันนี้มันแบบ มันทุกข์นำปากเจ้าอ่อน ปากน้อยๆ กินบ่ฮู้จักเต็มจักเทื่อ กินตลอดติ เออ กินแล้วฮู้จักเต็มไข่เด้ เช้าแลงเพลเอาเข้าไป กินแล้วก็อยากหั่นอยากนี่อยู่ กินอีหยังก็บ่พอสิเต็ม บ่มีเต็มดอกแต่ละมื้อนะ ทุกข์เพราะปาก ตีนมือเป็นคนเฮ็ดคนไป ปากเป็นคนกิน สบายคือปากนี่สบายเลยนะ ปากกิน กินบ่พอจักเทื่อ สบายคือปากนี่ โอ้ย ไหม้เบิดแล้วเนาะ ถ่านเจ้าปะนะ มื้ออื่นบ่ได้ควัดบ่ มื้ออื่น ไปหาตัดฟืนบ่ จัก อันนี้ก็บ่แม่นมื้อแลงนี่ก็พากันไปก็บ่ฮู้ แต่มันมืดแต่มันแดดแล้วก็ไปเด้ บ่ มันอยู่ในเตาถิ่มไว้อยู่นี่แหละ นี่คือฝนตกมื้อเช้าเลย ควัดออกมาก็บ่ได้ขายติ ควัดออกมาก็นิ่งติปะนาง บ่ได้ขายซ้ำ แล้วส่งให้ไผซะเดี๋ยวนี้ บ่มีหม่องส่ง นี่มันส่ง ลูกชายบ่ได้มาบ่มื้อนี้ บ่ทันเห็น สงสัยเพิ่นอยู่เฮือนพุ้นแหละ เพิ่นเป็นไข้ สอบก็บ่เป็นใจ นี่ก็เฮ้ย แบบนั้นเทถิ่มเบิด เก็บแล้วมันยังออกคือเก่า เอา มันสิฮอดยามฝนแล้ว ใจเย็นปะนะ ฝนสิมาแล้วเด้นี่นะ ฝนรินเรื่อยๆ เรื่อยๆ นี่ก็ห้วย เริ่มขายดีแล้วปะนางเอ้ย มันก็ได้สี่ชอบห้าชอบ ฝนใส่ มื้อนี้บ่เห็นน้องแหล่เพิ่นเนาะ บ่เห็นเลย บ่เห็นมา อยู่เฮือนเพิ่นก็ยังบ่เห็นนะ สงสัยเพิ่น อยู่นำลาตีเนาะ เพิ่นไปเฮือนลาตีบ่ โทรหาก็บ่ติดอีก ปิดเน็ตอีก ส่วนหลายเพิ่นอยากปิดเน็ตเด้อน้องแหล่เพิ่น อยู่เฮือนน้องลาตีเพิ่นจักมีสัญญาณหรือบ่แหละ มันบ่มีเด้ไปนั่นน่ะ บ่มีคือกันอีก ใครแน่เนาะ เฮือนเฮามีสัญญาณ แต่เฮือนเฮาบ่มีสัญญาณนี่ก็แล้วอีกแล้ว เตาถ่านแบบบ่มีไฟสากเด้ อยู่เตาถ่านมันไฟฟ้าบ่ได้ดึงเข้ามาเนาะ มันบ่ได้ดน ถ้าดึงเข้ามาบัดเพิ่นไล่ออกบัดกู้ยากอีก เริ่มเจริญขึ้น เจริญขึ้นแล้วเนาะ เพิ่นสิมาดูดมาอนามัยดินเพิ่นแล้วจักหน่อยเนาะ ป้านาง ช่วงหนึ่งเพิ่นอยากให้ออก อยากมาอนามัยเฮ็ดสวนอิหยังเป็นต้นอิหยังนี่แหละเนาะ แล้วจักเพิ่นคืบหน้าจั่งใดล่ะ คือเงียบเลยเดี๋ยวนี้ ช่วงหนึ่งคือว่าเห็นเพิ่นถางหมดเลย ถาง ถางเขาว่าเขาสิปลูกมัน เขาขี้คร้านนะนะ ถามว่าสิปลูกมัน เพราะว่าแล้วเลยเนาะ แสดงว่าเขาขี้คร้านคือกันกับเฮานี่ล่ะ งานเขาแฮ่งสบายกว่าเฮาละมั้ง ปลูกมันต้น ปาไว้ให้มันใหญ่ก็มาก่นเนาะ ขายบาดนี้ ปลูกมันต้นขาย นี่เฮาให้สบายกว่า เถ้าแก่ก็เฮา ลูกน้องก็เฮา บ่มีไผบังคับอีกเนาะ งานเฮา ถ้าเฮาบ่เฮ็ดก็บ่ได้กินนั่นแหละ ป้านางเอ้ย บ่ได้กินแหละ ปากน้อยๆ มันบ่เป็น กินบ่พอจักเทื่อนะ ยังตอนเช้าบัดยังตอนเพล กินตอนเพลบัดยังตอนแลงอีกเด้ กินตอนเช้าแล้ว เพลแลงอีสังอีก โอ้ ไหวอยู่บ่ป้านาง บ่ไหวก็พอไหวแล้วเนาะ ไหวอยู่นี่แหละเฮ็ด บ่ไหวก็เฮ็ดนี่แหละ ถ้าบ่เฮ็ดก็บ่ได้กินเนาะป้านางเนาะ อ่ะ ตอนนี้ก็สิได้เมือแล้วแหละ เพราะว่าเบิ่งครึ้มฝนอยู่นี่ คือฝนสิตกนี่ ฝนตกนี่ห้วย แข่งฝนเมืออีก เป็นไข้อีกแล้วเฮา ฝนตกใหม่ซ้ำ อากาศเปลี่ยนแปลง ฝนตกใหม่แข่งฝน โอ้ย เสียงรถ เป็นไข้ใหม่ รถเขาแล่น รถเขาแล่นนำทางบ่ อ๋อ เรื่องขึ้นเขาจะ โอเคเนาะ ทางน้องทงก็สิได้จบคลิปเนาะพ่อพี่น้อง เบิ่งมืดฟ้าฝนคือสิมาแล้วเนาะ สิเมือเฮือนแล้วแหละ ผักหญ้าช่างอยู่เฮือน ผมก็ฝนตกมื้อนะ กำลังปลูกใหม่ๆ เม็ดผักจนนั่นไหลไปตามน้ำหมดเลย ของไอ้เจิดคือกัน ของไอ้เจิดก็คือกัน มันไปเกิดกองหม่องเดียว เออ นั่นแหละ มันสิกินหยัง อ่ะ โอเคเนาะ ทางน้องทงก็สิได้จบคลิปเนาะ ก็ขอบคุณขอบคุณเนาะ ทาง FC เบิดสุคนสุคนเนาะ ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็สิขอลาไว้เพียงเท่านี้เนาะพ่อพี่น้อง ลาหม่องนี้เลยเนาะ หม่องที่ป้านางกำลังเก็บถ่าน ดำๆ ปี้ๆ เลย อ่ะ สบายดีป้านาง โดย สบายดี อ่ะ โอเคเนาะ ทางน้องทงก็สิขอลาไปก่อนพ่อพี่น้องเอ้ย โดยทางน้องทงว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยเนาะพ่อพี่น้อง ทางน้องทงก็ขอกล่าวคำว่าสบายดี สบายดี